안녕하세요. 거룩한 프로 이비인후과 전문의 박철 원장입니다. 근데 이렇게 저를 소개하면 아무도 저를 모르시겠죠? 네, 그래서 저한테는 호가 있습니다. 다산 정약용 선생님처럼 제호가 있는 제호가 뭐냐면 바로 KBS 이정민 아나운서 아침마다 진행하고 있죠. 이정민 아나운서의 남편 박철 원장 이렇게 얘기하시면 제가 오늘 여러분을 찾아뵌 이유는 얼마 전에 그 대한이비인후과학회에서 발표한 자료가 있습니다. 바로 한국인이 가장 괴로워하는 5대 코질환. 1번 코골이, 2번 우리 흔히 얘기하는 비염, 3번 축농증, 4번 후각장애, 그리고 5번은 바로 비중격 만곡증이라는 병이 있는데요. 이 5대 코질환에 대해서 오늘 제가 여러분께 자세하게 한번 설명을 드려보도록 하겠습니다. 선생님, 코골이 환자를 그냥 관상으로만도 잡아내신다고 하요? 아, 네. 가능합니다. 여기 스태프분들 중에서 또 제가 아까 한 분 뵀습니다. 우리 PD님, 제가 딱 봤을 때 나이가 지금 30대 한 후반 정도로 보이시는데, 네, 딱 봤을 때 심각한 코골이 환자로 보여요. 네, 그리고 코골이로 인해서 약간 지금 성인병이 지금 약간 오셨을 수 있어요. 고혈압이나 뭐 당뇨 같은 것들. 네. 맞아요. 네. 코가 다른가요? 코를 봐서 아는 게 아닙니다. 예. 코골이 환자들의 특징은 우리 같이 보시면 아시겠지만 일단 턱이 작아요. 작으시고 그 혀를 담는 그릇이 바로 턱이거든요. 근데 지금 그 담는 그릇이 작아요. 그리고 약간 뒤로 들어가 계세요. 옆에서 보시면 턱이 약간 뒤로 밀려 있어요. 그리고 목도 좀 두꺼우신 편이고. 예. 그런 분들은 똑바로 누웠을 때 이 혀가 더 뒤로 밀려요. 턱이 작으니까 혀가 담을 수가 없잖아요. 그래서 이렇게 뒤로 밀려요. 코골이 환자분들의 특징이 이 턱이 좀 작고 좀 뒤로 들어가 있고 목이 좀 짧거나 가느신 분들이 좀 코골이를 많이 보실 수 있는데 우리 선생님이 딱 그러신 거고요. 또 우리 PD님, 우리 PD님도 코가 안 좋아 보여요. 우리 PD님은 코골이는 아닌데 코가 되게 막힐 것 같아요. 그리고 축농증도 어렸을 때부터 좀 자주 오셨을 가능성이 네, 있어요. 맞아요. 왜냐하면 제가 관상을 좀 봅니다. 왜 그러냐면 어렸을 때부터 비염, 비중격 만곡증, 축농증 오래 하셨던 분들이 이 얼굴 뼈가 좀 달라요. 코뼈가 약간 두꺼워요. 두껍고 조금 낮은 느낌이 드는데 우리 PD님이 얼굴 되게 잘생기셨어요. 정말요? 잘생기셨는데 지금 딱 코가 오래 앓으셨던 꼭 무슨 이렇게 레슬링 하시거나 격투기 하시는 분들이 코가 좀 막 저런 코는 10중 8구 어렸을 때부터 코 막힘이 좀 자주 있었던 분들 그래서 코도 자주 막히실 거 코피도 잘 나실 것 같고 코가 자주 건조하시고 딱지 끼시고 잘 때 입 벌리고 주무시고 아침에 목 너무 말라요. 새벽에, 맞아요. 겨울철에는 목 말라서 새벽에 잠 낄 수도 있어요. 오, 맞아요. 맞습니까? 예, 맞아요. 믿습니까? 될지어다. 네. 아니, 그런 특별한 얼굴형의 변형이 있다는 거죠. 그렇죠. 코골이. 코가 오랫동안 안 좋으시고 코골이가 오래 있으셨던 분들은 특히 어렸을 때부터 얼굴형이 변해요. 성장에도 좀 문제가 생기고 그래서 어머님들께서 이거 좀 잘 들으셔야 됩니다. 그래서 코의 기능을 정리하면 호흡 기능, 그리고 청정 기능, 가습 기능 이 다 코로 인해서 생기는 겁니다. 또 마지막으로 코는 우리 몸의 인상을 좌우하는 또 미적인 기능으로도 굉장히 중요합니다. 우리 성형들 많이 하시잖아요. 이 성형의 제일 첫 번째 하시는 게 바로 코. 얼굴의 가장 센터에 있기 때문에 또 미적으로도 또 굉장히 중요합니다. 사진 보시면 아주 되게 눈도 예쁘고 얼굴형도 좋으신데 코가 이렇게 낮고 콧구멍이 약간 벌어져 있죠. 화살코처럼. 이 상태에서 코가 이렇게 아주 예뻐졌을 때 이미지가 완전히 달라지시죠. 그래서 코는 기능적으로도 우리 삶을 유지하기 위한 가장 중요한 구조이면서도 또 미적으로도 가장 사람의 인상을 좌우하는 미적으로도 가장 중요한 구조라고 저는 감히 말씀드리고 싶습니다. 코 전문가로서 코는 그렇게 중요하다.